గుడ్ ఈవినింగ్ మేడం, నమస్కారం. చెప్పండి మేడం, మీ పేరేమి? సార్ శైలజ శ్రీనివాస్ సార్. ఎక్కడి నుంచి వస్తున్నారు మేడం గారు? ఫ్రమ్ గూడూరు. మేడం గారు, మీరు భరతనాట్యమా, కూచిపూడి? భరతనాట్యం సార్. మీ గురువు గారు గురించి, అలాగే మీ ఫ్యామిలీ గురించి, అలాగే మీరు ఈ నాట్య రంగంలో మీకున్నటువంటి అనుభవం గురించి మిమ్మల్ని పరిచయం చేసుకోవాలని మన ఛానల్ తరపున, అలాగే ఇక్కడ ఉన్నటువంటి ఆడియన్స్ తరపున కోరుతున్నాను. సార్, మా గురువు గారు లలితాంబ గారు, మా తల్లిదండ్రులు సుబ్రహ్మణ్యం గారు, శేషమ్మ గారు. వీళ్ళు మంచి అనుభూతితో నాకు మా గురువు గారి దగ్గర తీసుకెళ్ళి ఈ విద్య నేర్పించడం జరిగింది సార్. మా గురువు గారు చాలా అద్భుతంగా నాకు ఒక తల్లి స్థానంలో ఉండి, ఒక గురువు ఒక తల్లి అంటే ఎలా ఉంటారో ఆమె దగ్గర నుంచి నేను నేర్చుకొని ఆమె నాకు డ్యాన్స్ చెప్పడం జరిగింది. ఇది నేను మా తండ్రి గారి చివరి కోరిక ప్రకారంగా నేను స్టార్ట్ చేశాను. అంటే నాకు జాబ్ వచ్చిన తర్వాత కూడా నేను చేయలేక, ఇది తను చనిపోతూ అడిగితే నాట్యాన్ని వదలద్దమ్మా, ఏదో అయినా సరే ఒక్కరికైనా ఇద్దరికైనా చెప్పాలి అని తన చివరి కోరిక ప్రకారం నేను ఈ నృత్యాన్ని స్టార్ట్ చేశాను, భరతనాట్యం నేర్పిస్తున్నాను. కానీ నేను చెప్తానో లేదో అనే స్థితిలో నేను స్టార్ట్ చేశాను సార్. కానీ నేను మా గురువుగారి ఆశీస్సుల ద్వారా, మా తల్లిదండ్రుల ఆశీస్సుల ద్వారా ఇంత దూరం నా బిడ్డలందరికీ, నా స్టూడెంట్స్ అందరికీ నేను చెప్పగలుగుతున్నాను. అందుకు నేను మా తల్లిదండ్రులకి, మా గురువు గారికి కృతజ్ఞతలు తెలుపుకుంటున్నాను సార్. అలాగే శ్రీ కాళహస్తి నటరాజ నృత్యాంజలి వాళ్ళకి ఈ అవకాశం ఇచ్చిన శ్రీ సాయి నృత్య బృంద అకాడమీ తరపున ధన్యవాదములు సార్. ముందుగా మీ తల్లిదండ్రులకి, అలాగే మీ తల్లిదండ్రులు ప్రోత్సహించిన తర్వాత మీ గురువు గారు ఇంతటి విద్యని నేర్పించి మిమ్మల్ని గురువు స్థానంలో నిలబెట్టారు. అందుకు మొదటగా కారణమైనటువంటి మీ తల్లిదండ్రులకి ఈ సందర్భంగా అభినందనలు తెలియజేస్తున్నాం మేడం గారు. అలాగే మిమ్మల్ని ఇంత గురువుగా తయారు చేసి మాకు అందించినటువంటి మా వేదికకి మిమ్మల్ని సహకరించినందుకు మీ గురువు గారికి కూడా హృదయపూర్వకంగా ధన్యవాదాలు తెలియజేస్తున్న ఈ సందర్భంగా. ఇప్పుడు మేడం గారు, మీరు మీ శిష్య బృందంతో ఈరోజు ఇక్కడ వచ్చి పర్ఫార్మెన్స్ చేశారు కదా, ఈ స్టేజ్ అనేది ఎలా ఉంది? శ్రీకాళహస్తి క్షేత్రం గురించి ఇక్కడ మీరు పిల్లల్ని తీసుకొచ్చి ఎందుకు చేయించాలనుకుంటున్నారు? అదే ఈ క్షేత్రం ఉద్దేశించి ఏమైనా చెప్పగలరా? సార్, కాశీ అంతటి పవిత్రమైన శివకాశి అనేది కాళహస్తీశ్వర స్వామి ఈ ప్రసిద్ధికి ఎక్కింది. ఇట్లాంటి స్థలంలో ఆయన ఉన్న ప్రదేశంలో మాకు ఈ అవకాశం వచ్చినందుకు చాలా అద్భుతంగా ఉంది. చాలా సంతోషంతో మేము మా పిల్లల్ని ప్రోత్సహించి, ఆ పిల్లలు కూడా చక్కగా నేర్చుకొని, తల్లిదండ్రులు నాకు మంచిగా సపోర్ట్ చేసి, దీనికి ముఖ్యమైన కారణం అయితే తల్లిదండ్రులే సార్. వాళ్ళు నాకు మంచిగా సపోర్ట్ చేస్తారు. మంచిగా సపోర్ట్ చేసి పిల్లల్ని వాళ్ళని ప్రోత్సహించి నా దగ్గర పంపిస్తే నేను వాళ్ళకి చెప్పిన విధంగా నేను వాళ్ళకి చెప్పగలగాలి అన్న ఒక కోరికతో నేను వాళ్ళకి నేర్పించడం జరుగుతుంది. దాన్ని కష్టమో నష్టమో వాళ్ళు భరిస్తూ కూడా నా బిడ్డలందరూ చక్కగా నేర్చుకుంటారు సార్. అందుకు నేను చాలా ధన్యవాదాలు. అలాగే ఈ ప్లేస్లో, కాళహస్తీశ్వరుని ప్లేస్లో నాకు ఇంత మంచి అవకాశం ఇచ్చినందుకు మీకు ధన్యవాదం సార్. చాలా బాగా చక్కగా చెప్పారు మేడం గారు. మీరు మీ స్టూడెంట్స్ పట్ల మీరు ఏ విధంగా మీరు శ్రద్ధతో వాళ్ళకి ఒక మంచి విద్యను అందించాలా, రేపటి తరానికి మన భారతీయ శాస్త్రీయ నృత్యాలని వారికి అందజేసి రేపటి తరంలో వాళ్ళ కళలు పంటగా తీర్చిదిద్దుతున్నటువంటి ఆ పేరెంట్స్ యొక్క కోరికను మీరు తీర్చే ప్రయత్నంలో భాగంగా ఈ వేదికపై మీ స్టూడెంట్స్ని పరిచయం చేయగలరా?